কাহিনী কিতা? কয়দিন ধরি মাথাত খুব পেইন করের, মাথায় ঘুরায়। তো আমরা কয়েকজনর লগে শেয়ার করলাম, শেয়ার করিয়া আমরা সিলেটর শিল্পী শাহজাহান ভাই, শাহজাহান ভাইর লগেও শেয়ার করলাম। শাহজাহান ভাই কইলা যে একজন চকুর ডাক্তার দেখাইলো। তো সিলেট চকুর ডাক্তার বালা কে আমরা চিন্তা করলাম যে তুকাইয়া বার করলাম আপনার আমরার জহিরুল ইসলাম অচিন প্রডিউসার, আপনারা তানরে সবেউ চিনইন, যার অনেকগুলা গান ভাইরাল এবং খুব জনপ্রিয় একজন রাইটার এবং সিঙ্গার। তান বাস্তবধর্মীয় কিছু সাবজেক্ট লইয়া তাইন গান করইন। তো পরে তানরে গিয়া দেখাইলাম, স্যারে দেখলা খুব ভালা মনের একজন মানুষ। আসলে বেচারার গালাত না গেলে বেচারার সম্বন্ধে আমার ধারণা অইলো না। অনেক খুব অমায়িক একজন মানুষ এবং নাট্যপ্রেমী, সঙ্গীত জগতের একজন মানুষ। এই ভালোবাসাটা তান গেছে গিয়া আমি পাইছি। পরে তাইন দেখলা, দেখার পরে কইলা যে, "এখন থাকি আক্কেল আলী, তোমার বয়স হয়েছে, তোমাকে চশমা ইউজ করতে হবে।" বুঝছইন নি? আরেক ধাপ জীবনর মানে পার অইয়া গেলাম গিয়া, বুড়ার কাতারো গেলাম গিয়া। আজকে থাকউক্কা আপনারা আমরার লগে লাইভো, আপনারা লইয়া আমরা কিছু সময় আড্ডা দিমু, গান গাইমু। আর ইটা অইলো আমরার হরিপুর সাইডে, বহুদিন আমার ই সাইডে আওয়া অয় না। আজকে যেহেতু ভাইয়াইন্তে লইয়া আইছইন, ইনশাল্লাহ কিছু সময় আড্ডা দিমু আপনারার লগে। আর যারা যারা আছইন একটু কমেন্ট করি জানাইবা কে কই থাকি দেখরা, আর লাইভটা একটু অন্যজনরে দেখার স্বার্থে একটু শেয়ার করি দিবা। আমার ভয়েসটা স্পষ্ট শুনা যার নি একটু কমেন্টে জানাইবা যে ভয়েসটা শুনা যার নি। ভয়েসটা শুনা যার নি, শুনতা পাররা নি, ভয়েসটা ক্লিয়ার শুনা যার নি একটু জানাইবা। আমরার জায়েদ ভাই আছইন, জায়েদ ভাই, চমক চমক জায়েদ ভাই, কিতা? আসসালামু আলাইকুম প্রিয় ভিউয়ার্স সকল, আশা করি সব ভালা আছইন। আর আমরাও আইয়া আসলে আওরো উবাই রইছি। আর আওর নাই। আইলাম রিসোর্টো, রিসোর্ট ইখান আওর নাই। রিসোর্ট তালা খুলছে না, চাবিও লইয়া গেছে গিয়া। আর তালা খুলা বাদে আরো ভিতরের অংশগুলা অনেক সুন্দর সুন্দর আপনারারে দেখাইমু। আর এই মেঘলা দিনর লাগি সবরও আসলে ভিডিও করা বন্ধ অই গেছে। তো ইটা সমস্যা নাই, দিন তো সামনে দিয়া আরো আগুয়াইয়া আছে, বাঁচি যদি আল্লাহর রহমতে বাঁচি, ইনশাআল্লাহ আপনারারে বিনোদন দিমু আমরা দুই ভাই। আর আরেকটা সুসংবাদ আপনারারে দেই, জায়েদ ভাই আমার দীর্ঘদিনের পরিচয়, পরিচিত একজন মানুষ। তো আমার চিন্তা ভাবনা আছে জায়েদ ভাইরে লইয়া আগামীতে আমরা সিলেটি নাটক করার, কাজ করার, যদি জায়েদ ভাই আমরার লগে একত্রতা পোষণ করইন। এখন আপনারা না, জায়েদ ভাইর নাটক দেখতা নি আমার লগে, আপনারা কমেন্ট করি জানাইবা। আপনারা যদি হকলে কইন যে দেখতা, তাইলে আমরা জায়েদ ভাইরে আগামী শনিবারও আমরা নাটক ইনশাল্লাহ এড করিলিমু। যদি আপনারা কইন অয় জায়েদ ভাইরে আমার লগে দেখতা, তাইলে আমি জায়েদ ভাইরে আগামী শনিবার থাকি ইনশাল্লাহ আমরার লগে। আজকে জায়েদ অভিমত খুব ধন্যবাদ। আসলে আপনারা সবে সহযোগিতা করবা আর আসলে আনন্দ ভোগ করবা। আর আমরা আসলে যে ভিডিওগুলা করি, ফানি ভিডিওগুলা করি, যে ফানি ভিডিও করার মানে অইলো হার্টটা সবসময় ভালা থাকতো, মানষে হাসি খুশি থাকতো। আর আসলে আমরা মন মানসিকতা যারও খারাপ, আসলে আমরা চাই যে তারারে আনন্দিত রাখতাম। আর আমরা তো এমন কোনো খারাপ ভিডিও বানাই না। অবশ্যই আপনারা সবে ভালা ফাইন করিয়া মনে করে জায়েদ ভাইরেও চিনইন, আক্কেল আলী ভাইরেও চিনইন। তো আমরা আসলে নতুন নতুন নাটক দিমু, আপনারা সব আমরারে সহযোগিতা করবা, দোয়া করবা, আমরা যেন সামনে দিয়ে আগুইয়া যাই, আমরা সিলেটর মানুষ। ধন্যবাদ জায়েদ ভাই। আলহামদুলিল্লাহ, অনেকেই কইরা দেখতা, যেমন ওই ইমন মল্লিক ভালা আছইন, ওই যে আরো যে ভাই আছইন, জায়েদ আহমদ মৌলভীবাজার, কুলাউড়া, এই কুলাউড়া আমার নিজর এরিয়া, বশর মিয়া, বশর মিয়া, তারপরে আরো অনেকে কইরা দেখতা, কামরান, আমার ভাতিজা কামরান কইরা দেখতা। অবশ্যই আপনারা যদি দেখতা চাইন, তাহলে কলাপুরি জিও ভাই দেখতাম চাইরাম। অনেকেই দেখতা চাইরা, সবেউ ধন্যবাদ। ইনশাল্লাহ আগামী শনিবার থাকি আমরা একলগে ফিল্ডো, না কিতা? তখন দেখাই আরো আমরার লগে মুরব্বি মুরব্বি ও আছইন না। ও আমরার আরো, আসসালামু আলাইকুম। আমরা আরেক মুরব্বি, খুব ভালা অভিনয় করইন, যার অনেকগুলা ভিডিও আমি দেখছি, খুব ভালা ভিডিও করইন এবং যার অভিনয়টা আমার ভালা লাগে। আশা করি আগামীতে আমরা তান্ডেও, আমরা স্যার আছইন তো। ও, স্যার আছইন তো, স্যার। আসসালামু আলাইকুম। আজকে আমরা বিকালবেলা আসছি একটা সুন্দর একটা জায়গা, যেখানে আসলে আপনাদের আমাদের সবার মন ভালো হয়ে যায়, হরিপুর, যেখানে মানুষ খিচুড়ি খাইতে আসে, পাখির মাংস খাইতে আসে। সিলেটি মাত। ও আচ্ছা, ঠিক আছে। হি কিতা? এটা কোথা থেকে আনিলিছি? সিলেটি মাত বা। ওকে, ওকে, সমস্যা নাই। আর আমরা শিপলু ভাইয়ের সিলেটি নাটক পাড়া ইউটিউব চ্যানেলে সুন্দর সুন্দর আমি অভিনয় করছি, খুবই ভালো লাগছে। এখন একটা ব্যস্ততার কারণে করতে পারতেছি না, সামনের দিকে অবশ্যই করব। আপনারা আমাদের পাশে থাকবেন আর শিপলু ভাইয়ের জন্য দোয়া করবেন, আমাদের জন্য দোয়া করবেন। ধন্যবাদ, ধন্যবাদ আপনারে। অবশ্যই আমরা আপনারে, আপনার ব্যস্ততা কাটাই আবার আমরার লগে আপনে আইতা চাই, আইতা আমরা ওটা চাই। আওয়া স্যার, আমরা হকলর স্যার, আও। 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 আসসালামু আলাইকুম। জোরে। আসসালামু আলাইকুম। ও, পরে? কিতা খবর সবর, আছইন নি ভালা? সব উস্তাদ অকলর লগে আমি আইজকু অইলাম গিয়া ছোটখাটো ক্ষুদ্র মনর একজন মানুষ। তাইন ক্ষুদ্র নায়, তানরে ক্ষুদ্র দেখা গেলে তাইন তলে তলে বউততা, বুঝছইন নি? না, ইতা আসলে কিচ্ছু নায়। সব তো অইছে গিয়া সবর ভালোবাসার মায়া। ওই তো ওকা, জেদ ভাই মাত আগলাইয়া রাখছে, বাতাসে মাত ওবায় যাইতো না। ক্ষুদ্র নায়, তলে তলে বেটা গো। না, তাইন বউততা, তানরে আমি মানি, তাইন বউততা, তাইন অনেক কিছু আছে তার ভিতরে। আমরা চেষ্টা করমু তার ভিতরে তাই যেগুন আছে, ওগুন টানিয়া বার করিয়া আনিয়া দর্শকরে দেওয়া। না, আপনারা যদি আমারে সুযোগ না দেন, তে আমি আমার প্রতিভা, আমার ভিতরে কিতা আছে না আছে, ইটা দেখানির মতো আমার ইনশাল্লাহ, ইনশাল্লাহ, আমরা আগামীতে তোমার গেছে টানিয়া বার করিয়া নিমু এবং দর্শকরে দেখাইতাম চাই যে তোমার ভিতরে কিতা আছে। না, না, আমার তো দর্শকরে দেখানির দরকার অয় না। আমার অইছে গিয়া মনো করউক্কা, টার্গেট উদ্দেশ্য থাকে মনো করউক্কা, যে বা যারা অনলাইন প্ল্যাটফর্মর লগে জড়িত আছে, তারারে দেখানি। ধন্যবাদ।